హరే కృష్ణ. అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం కుళాయి మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం అండి. భక్తులందరికీ కూడా స్వాగతం. ఈ మనం 17 అధ్యాయాలు చూసాము. ఈరోజు 18వ అధ్యాయము. ఇది భగవద్గీతలో చివరి అధ్యాయం. మోక్ష సన్యాస యోగం అంటే సన్యాసం యొక్క పూర్ణత్వము. ముందుగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। నిజానికి ఏంటంటే మనకి ఆ 17వ అధ్యాయంతోనే భగవద్గీత అనేది కంప్లీట్ అయిందనమాట. కానీ వాటి యొక్క సారాంశమే ఈ 18వ అధ్యాయము. అన్నిటినీ కలిపి ఇక్కడ భగవంతుడు మళ్ళీ ఒకసారి చెప్తారనమాట. ఆ 17వ అధ్యాయం వరకు విన్న తర్వాత మళ్ళీ అర్జునుడు ఇక్కడ అడుగుతున్నారు. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశి నిషోదన. అర్జునుడు అడిగాడు, ఓ మహాబాహో, ఓ కేశి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశమును సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటున్నాను. ఇక్కడ కేశవ అంటే కేశి సంహారి, కేశి అనే రాక్షసుని సంహరించాడు. ఎందుకంటే మనకు వచ్చే సందేహాలు కూడా రాక్షసులు వంటివి అనమాట. కాబట్టి వాటిని కూడా చంపాలని ఇక్కడ అర్జునుడు అనుకుంటున్నాడు. అతనికి మాటి మాటికి సందేహాలు వస్తూ ఉన్నాయి. మళ్ళీ ఆయన్ని అడిగిన విషయాలని అడుగుతున్నారు, ఆయనకి వచ్చిన సందేహాలను కూడా మళ్ళీ అడుగుతున్నారు అనమాట. అలాగే హృషికేశ అంటే సకల ఇంద్రియాలకు అధిపతి అంటే శ్రీకృష్ణ భగవానుడే సకల ఇంద్రియాలకు కూడా అధిపతి. అందుకే ఆయన హృషికేశుడు అంటారనమాట. మానసికంగా నిర్మలత్వం పొందడానికి అతడు మనకు సహాయం చేస్తాడు. మానసికంగా మనం నిర్మలంగా ఉండడానికి కూడా భగవానుడు మనకు సహాయం చేస్తూ ఉంటాడు అనమాట. అలాగే త్యాగం యొక్క ఉద్దేశము మరియు సన్యాసం యొక్క ఉద్దేశమును తెలియజేయాలని మళ్ళీ ఇక్కడ అర్జునుడు అడుగుతున్నారు. ఆయన మళ్ళీ ఇంకా తెలుసుకోవాలనుకుంటున్నారు అనమాట. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫల త్యాగం ప్రాహుస్త్యాగం విచక్షణాః. శ్రీ భగవానుడు పలికెను, భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసమని మహాపండితులు చెబుతారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నుల
అభిప్రాయము. అంటే కర్మలను విడిచిపెట్టడం కాదు, కర్మ ఫలాలను విడిచిపెట్టడమే. అంటే అటువంటి వాటిని ఆ ఫలాలను త్యాగం చేయడమే నిజమైన సన్యాసము. వారినే సన్యాసులు అని అంటారు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. అన్ని రకములైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి. అవి కొంతమంది పండితులు అంటారు. అయినా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దని మరికొందరు ఋషులు చెప్తారు. అంటే అన్ని రకాలైన కామ్యకర్మలు, అంటే ఇది చేస్తే నాకు ఈ ఫలితం కావాలి, ఇటువంటివన్నీ కూడా దోషమైనవి, వాటిని విడిచిపెట్టాలనేమో కొంతమంది పండితులు అంటారు. కానీ యజ్ఞము, దానము, తపస్సు అలాగే ఈ మూడింటిని కూడా ఎప్పుడు విడిచిపెట్టకూడదనేమో మరికొందరు ఋషులు చెప్తారు. యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు, వారిని తప్పక ఆచరింపవలెను. వాస్తవమునకు యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. అంటే మనం చేసే ఏ యజ్ఞమైనా, ఏ దానమైనా, ఏ తపస్సు అయినా, వీటికి సంబంధించి కూడా మనం ఇంతకుముందు అధ్యాయాల్లో చూసాం. అటువంటి వాటిని ఎప్పుడు కూడా విడిచిపెట్టకూడదు. ఎందుకంటే వాటిని మనం పాటిస్తూ అటువంటి వాటిని చేయడం వల్ల మనం పవిత్రం అవుతూ ఉంటాం. మహాత్ములు కూడా అవి పవిత్రం చేస్తూ ఉంటాయి. ఉదాహరణకి ఇక్కడ మనకి దక్ష యజ్ఞం గురించి చెప్తున్నారు. దక్షుడు శివుడిని యజ్ఞానికి పిలవలేదన్నమాట. కానీ సతీదేవి అంటే శివుని యొక్క భార్య ఆ యజ్ఞానికి వెళ్తారు. అక్కడ శివుడిని గురించి ఆ దక్షుడు అవమానకరంగా మాట్లాడతాడు. అప్పుడు సతీదేవి అదే యజ్ఞంలో అగ్నికి, అంటే ఆ యజ్ఞగుండంలో దూకి అగ్నికి ఆహుతి అవుతుంది. అది తెలుసుకున్న శివుడికి బాగా కోపం వచ్చి అతను వీరభద్రుని పిలుస్తారనమాట. ఆ వీరభద్రుడు చెప్తారు, ఆ దక్షుని శిరస్సుని ఖండించేయండి అని. వెంటనే వీరభద్రుడు అలాగే చేస్తారు. అప్పుడు అందరు దేవతలు శివుని వేడుకుంటారనమాట, ఇలా చేయడం వల్ల ఆ యజ్ఞం ఆగిపోతుంది, అలా జరగకూడదు అని. అంటే అప్పుడు ఒక మేక శిరస్సు తెచ్చి అతని దేహానికి అమరుస్తారు. ఆ యజ్ఞం ఆగకూడదు అని ఒక మేక తల తీసుకొచ్చి ఆయన యొక్క ఆ దేహానికి అమరుస్తారనమాట. తరువాత ఆ యజ్ఞం కొనసాగుతుంది. తర్వాత విష్ణువు కూడా వచ్చి ఆ యజ్ఞాన్ని వీక్షిస్తారు. కాబట్టి ఈ యజ్ఞాలు అనే వాటిని ఆపకూడదు అని ఇక్కడ మనకి చెప్తున్నారు. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాన్ని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. అలాగే మనకి యజ్ఞము అంటే అది యజ్ఞాన్ని ఎప్పుడూ కూడా విడిచిపెట్టకూడదని చెప్తున్నారు. అలాగే మనం ఆ దానము పాత్రులైన వ్యక్తులకు కూడా ఇవ్వబడితే అది మనిషిని ఉన్నతమైన ఆధ్యాత్మికత వైపు అది నడిపిస్తుంది. అది దానం కనమాట. యజ్ఞము, దానము, తపస్సు అనేవి చెప్పారు. మనం తపస్సుల గురించి కూడా ఇంతకుముందు అధ్యాయాల్లో చూసాము. ఇక్కడ ఏం చెప్తున్నారు, ఓ అర్జున, ఈ కర్మలు అన్ని మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యముగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. అంటే ఈ కర్మలన్నీ కూడా మమకారం అనే ఆసక్తిని, ఇటువంటి వాటిని, అలాగే మనకి ఇంతకుముందు చెప్పినట్లుగానే ఈ కర్మ చేస్తే ఈ ఫలితం వస్తుంది అనే ఆ ఫలాపేక్ష లేకుండా చేయాలి. వాటిని ఒక కర్తవ్యంగా భావించి చేయాలి. ఇది నా కర్తవ్యము కాబట్టి నేను చెయ్యాలి అనే భావంతోనే చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయం అని ఇక్కడ మళ్ళీ భగవంతుడు చెప్తున్నారు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగః తామసః పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. అంటే ఏం చేస్తాంలే తర్వాత చూద్దాం అనుకుంటూ ఉంటారు. ఇదంతా కూడా తమోగుణం అన్నమాట. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్ త్యజేత్ సకృత్యా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టముగా ఉన్నాయని లేదా శరీరమునకు అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అంటారు. అంటే ఆ పనులు చాలా కష్టంగా ఉన్నాయి, నేను చేయలేను, నా శరీరంకి అది ఇబ్బంది అని ఇట్లా అసౌకర్యంగా భావించడం, మనం చేయవలసిన ధర్మాలు, మనం చేయవలసిన కర్మలు ఏవైతే ఉన్నాయో వాటిని విడిచిపెట్టడం,
ఇదంతా కూడా రజోగుణ త్యాగము అంటారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు, మరియు మన ఉన్నతికి కూడా దోహదపడదు. అంటే వెళ్తారు. ఇందాక తమోగుణం చూసాం కదా! అటువంటివి ఏం చేస్తాంలే, ఆ పనులు ఏం చేస్తాంలే, ఈ పనులు ఏం చేస్తాంలే, రెస్ట్ తీసుకుందామని ఆలోచిస్తూ ఉంటారు ఎప్పుడు కూడా. కానీ రజోగుణంలో ఉన్నవాళ్ళు చూస్తారు, అమ్మో! ఈ పని నా వల్ల కాదు, చాలా కష్టం అని విడిచిపెట్టేస్తారు. ఇది రజోగుణం అన్నమాట. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతేర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగము అని అంటారు. అంటే తన విద్యుక్త ధర్మాలను ఏవైతే చేయాలో వాటిని, ఇది నా కర్తవ్యం అనే బుద్ధి కలిగి వాటిని చేస్తూ ఈ సమస్త భౌతిక సాంగత్యాన్ని విడిచిపెట్టి ఆ ఫలాసక్తిని కూడా విడిచిపెడితే అది నిజమైన త్యాగం, అది సాత్విక త్యాగము. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మఫల త్యాగి సత్యాగీత్యభిధీయతే. దేహధారి అయిన వానికి కర్మలను అన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు. అంటే ఈ దేహంలో మనం ఉన్నంతకాలం ఈ దేహము ఏదో ఒక కర్మలని చేయాల్సిందే, వాటిని వదులుకోవడం సాధ్యం కాదు. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అంటారు. కానీ ఎవరైతే ఆ కర్మ ఫలాల ద్వారా వచ్చే ఆ ఫలితాలని త్యజిస్తున్నాడో అటువంటి వ్యక్తిని నిజమైన త్యాగి అని చెప్తారు. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణః ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. స్వప్రయోజనం పట్ల ఆసక్తితో ఉండేవారికి మరణించిన పిదప కూడా సుఖము, దుఃఖము మరియు ఈ రెంటి మిశ్రమము, ఈ 3 విధములుగా కర్మ ఫలితములు ఉండును. కానీ కర్మఫల త్యాగము చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో గాని పరలోకంలో కానీ ఉండవు. ఈ అంటే ఆ ప్రయోజనాలు ఆలోచిస్తూ నాకేమొస్తుంది అనే అటువంటి ఆసక్తితో ఉండే వాళ్ళకి మరణించిన పిదప కూడా సుఖము లేకపోతే దుఃఖం వస్తుంది, లేకపోతే ఈ రెండింటి మిశ్రం అనేది వస్తుంది. ఇలా ఈ 3 విధాలుగా కర్మ ప్రతిఫలాలు ఉంటాయన్నమాట. కాబట్టి అట్లా ఆ కర్మఫలం త్యాగం చేసిన వారికి ఇటువంటి ఫలములు ఈ లోకంలో కానీ అలాగే పరలోకంలో కానీ ఎప్పుడు కూడా ఉండవని ఇక్కడ చెప్తున్నారు. ఇప్పుడు మనం మనస్తత్వము, గుణములు మనలను బంధిస్తాయి అంటే మనకి త్రిగుణాల గురించి ఇవి మనం ఆల్రెడీ 14వ అధ్యాయంలో చూసాము. వాటిని ఇంకా ఇక్కడ చెప్తున్నారు. అలాగే 17వ అధ్యాయంలోనే శ్రద్ధ 3 విధాలుగా ఉంటుందని వివరించారు. వాటి గురించి ఇంకా చెప్తున్నారు. జ్ఞానం కర్మ చ కర్త చ త్రిధైవ గుణ భేదతః ప్రోచ్యతే గుణ సంఖ్యానే యథా వచ్రుణుతాన్యపి. ప్రకృతి త్రిగుణముల పరముగా గుణాల భేదాన్ని బట్టి జ్ఞానం, కర్మ, కర్త అనే వాటిని సాంఖ్యశాస్త్రం 3 విధాలుగా విభజించింది. వాటిని గురించి చెబుతాను విను అని ఇక్కడ చెప్తున్నారు. ఇక్కడ ఏంటంటే ఆ 3 గుణాలకి మనకి వీటిని అంటే జ్ఞానము ఏ విధంగా ఉంటుంది ఆ త్రిగుణములలో, కర్మ ఏ విధంగా ఉంటుంది, కర్త అనేవారు ఏ విధంగా ఉంటారనేది ఇక్కడ మనకి వివరిస్తున్నారు అన్నమాట. జ్ఞానం ఏ విధంగా ఉంటుందని సాత్విక గుణంలో ఉన్న వాళ్ళకి ఏంటంటే ప్రాణులన్నింటిలోనూ అఖండము, అవినాశియు, అవిభక్తము అయిన ఆత్మ వస్తువుని చూస్తూ ఉంటారు. అంటే దేవతలు, మానవులు, జంతువులు, పక్షులు, పశువులు, చెట్లు ఇలా ప్రతి జీవిలోనూ ఆత్మని, పరమాత్మని చూస్తూ ఉంటారు. మనం ముందు కూడా చూసాం కదా, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవ్యస్తి అని. అలా అనమాట. అంటే ఆ అన్నింటిలో కూడా అఖండము అంటే ఖండించడానికి వీల్లేంది ఆత్మ, అలాగే నాశనం అవ్వదు, అది విభజించబడదు. ఇలా ఆత్మ వస్తువుని చూస్తూ ఉంటారనమాట నిజమైన జ్ఞానము సాత్విక గుణంలో ఉన్నవాళ్ళు. కానీ రాజసిక గుణంలో ఉంటే అది ఎలా ఉంటుందంటే వేరువేరుగా కనిపించే సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నాయని భావించడం. దేహాలు భిన్నంగా ఉన్నాయి అంటే ఆత్మ కూడా అనేక విధాలుగా ఉంది అనుకుంటారు. ఎలా అయితే మనుషులు ఇట్లా సపరేట్‌గా కనిపిస్తూ ఉన్నారో ఆత్మ కూడా అనేక విధాలుగా అంటే ఈ కుక్క దేహంలో ఒక రకంగా ఉంది, ఈ మనిషి దేహంలో ఒక రకంగా ఉందని ఇట్లా భావిస్తూ ఉంటారనమాట. కానీ
భగవంతుడు చెప్పారు అన్ని కూడా నా యొక్క అంశలే అని. అలాగే తామస గుణంలో ఉండే వాళ్ళది ఎలా ఉంటుంది అంటే, తత్వము తగిన కారణం లేకుండా సమస్తము అదే అనే సంకుచిత దృష్టితో ఏదో ఒక పని మీద ఆసక్తి కలిగి ఉండడము. అంటే మనుషుల్లో కూడా ఏంటంటే వీళ్ళు దేనికి అంటే ఏ జాతికి సంబంధించిన వాళ్ళు, వీళ్ళు ధనికుల లేకపోతే పేదవాళ్ళ, ఇట్లా ఇట్లా మనుషుల్లో కూడా సపరేట్ సపరేట్ చేసి చూస్తూ ఉంటున్నాం అనమాట. అది తామస గుణానికి సంబంధించింది. అలాగే యాక్షన్ అంటే కర్మ ఎలా ఉంటుంది, ఆసక్తి, అభిమానం, అనురాగం, ద్వేషం, ఫలాపేక్ష లేకుండా శాస్త్ర సమ్మతంగా చేసేది. కర్మం చేస్తారు, ఫలితం గురించి ఆశించరు. ఎందుకంటే ఆ ఆసక్తి కానీ, అభిమానం కానీ, అనురాగం కానీ, ఒకళ్ళ మీద ద్వేషం కానీ, ఫలాపేక్ష కానీ లేకుండా శాస్త్రంలో ఎలా అయితే చెప్పబడిందో అలా చేస్తారు. సాత్విక గుణానికి సంబంధించింది ఇది కర్మ. అలాగే రాజసికం ఫలాభిలాషతో, అహంకారంతో, అధిక ప్రయాసతో ఆచరించేది. అంటే ఇంద్రియ తృప్తి కోసం అతిగా పాకులాడుతూ ఉండడం. అలాగే తమో గుణం మోహంతో, స్వశక్తి ఏమిటో, పరిణామాలు ఎలా ఉంటాయో, జరిగే నష్టం ఎలా ఉంటుందో, హాని గురించి ఆలోచించకుండా ఆచరించేది. అంటే తప్పు చేస్తే శిక్ష పడుతుందేమో అని ఆలోచించకుండా కర్మలు చేస్తూ ఉంటాం. మర్డర్స్, రేప్స్ ఇలాంటివి అన్నమాట. బ్యాంకులో ధనం దోచేయడం, ఇలా కొంతమంది తెలిసి కూడా చేసి అంటే శిక్ష పడుతుందని తెలిసి కూడా ఆ అజ్ఞానంలో చేసేస్తూ ఉంటారు. ఎవరు పట్టుకోలేరులే, లేకపోతే ఏమీ అవ్వదులే అన్నట్లుగా అలా చేస్తూ ఉంటారన్నమాట. ఇది తమో గుణం. అలాగే కర్త అంటే ఆ విధి నిర్వాహకుడు, అంటే నిర్వహించేవాడు, చేసేవాడు. ఈ సాత్విక గుణంలో ఎలా ఉంటుందంటే ఫలాపేక్ష, అహంభావం విడిచిపెట్టి ధైర్యోత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా కర్మలు ఆచరించేవాడు. అంటే మిత్రుడు వచ్చిన సహాయం చేస్తాడు, ఎందుకంటే అతనికి అహంభావం ఏమీ లేదు, ఎవరు వచ్చినా కూడా అతను సహాయం చేస్తాడు. శత్రువు వచ్చిన సహాయం చేస్తాడు, ఫలాపేక్ష ఉండదు. ధైర్యంగా, ఉత్సాహంతో జయం వచ్చినా అపజయం వచ్చినా లెక్కలు చేయకుండా తను ఆచరించవలసిన కర్మలు ఏవైతే ఉన్నాయో అతను ఆచరిస్తూ ఉంటాడు. ఉదాహరణకి ద్రోణాచార్యుడు. ఇప్పుడు దృష్టద్యుమ్నుడికి ఆల్రెడీ ద్రోణాచార్యుని వధించడానికే ఆయనని పుత్రుడిగా వరం పొందాడు ద్రుపదుడు. కానీ ఎప్పుడైతే ఆయనకి మళ్ళీ విద్యాభ్యాసం కోసం ద్రోణాచార్య దగ్గరికి వచ్చి అడిగారో ఆయన ఇదేమి ఆలోచించకుండా దృష్టద్యుమ్నుడికి మళ్ళీ విద్యాభ్యాసం అనేది చేయించారనమాట. విద్యలన్నీ కూడా నేర్పించారు ఆయనకి. అలాగే రజోగుణంలో అనురాగం, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాయణత్వాలతో శుచి శుభ్రం లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలు ఆచరించేవాడు. ఈ రోజుల్లో మనం ఎక్కువగా చూస్తే తల్లిదండ్రులు ఏంటంటే ఎక్కువ చదువే ముఖ్యం అనుకుంటూ ఉంటారు. చదువు కావాల్సిందే కానీ వారిని ప్రోత్సహించకుండా నాకు అందులో సీట్ రావాలి లేదా ఇందులో ర్యాంక్ కొట్టాలి అంటూ వాళ్ళకి ఎక్కువ ప్రెజర్ చేస్తూ ఉండడం అనమాట. మనం పరిగెత్తాలి, ఎక్కడ ఆగకూడదు అని వాళ్ళని ఇంకా ఇంకా వాళ్ళని ప్రెజర్ అంటే వాళ్ళు స్ట్రెస్ అనేది వాళ్ళ మీద పెడుతూ ఉంటారనమాట. వాళ్ళకి అలసట తీర్చుకోవడానికి కూడా సమయం అనేది ఇవ్వరు. అందుకే వారిని ఆ స్ట్రెస్, ఆ ప్రెజర్ వల్ల ఒక్కొక్కసారి ఈ ఆత్మహత్యలు చేసుకోవడం కూడా స్టూడెంట్స్లో మనం ఈ మధ్యన కూడా ఎక్కువ చూస్తూ ఉన్నాం అనమాట. ఎందుకంటే వాళ్ళు ఏంటంటే ఈ యొక్క ఈ దురాశ వీటి వల్ల, రజోగుణంలో ఉండడం వల్ల ఇంకా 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 కావాలి, వాటి వల్ల ఏంటంటే ఇలా జరుగుతూ ఉంటుంది. అలాగే తామస గుణంలో ఎలా ఉంటుంది అంటే మనోనిగ్రహం, వివేకం, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతర విచారంతో, కాలయాపనతో కర్మలు ఆచరించేవాడు. అంటే ఆ ధర్మ గ్రంథాలకి విరుద్ధంగా చేస్తూ ఉంటారు, ఇతరులకి ద్రోహం చేస్తూ ఉంటారు. అంటే ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో కలిగి ఉంటారు. అంటే వాళ్ళకి ఏం చేయాలో ఏం చేయకూడదో తెలియదు. అలాగే మనసును నిగ్రహంగా ఉంచుకోలేరు, వివేకంగా ఉండలేరు, అవివేకంతో పిచ్చి పిచ్చి పనులను చేస్తూ ఉంటారు. వినయం అనేది ఉండదు, అంటే ఎవరికి గౌరవం ఇవ్వాలి అనేది కూడా తెలియదు. ఎప్పుడు కూడా నిరుత్సాహంతో, నిరంతరం విచారంతో ఉంటూ ఉంటారు. ఆ కాలయాపన కర్మలు అంటే సోమరితనంగా చేయొచ్చులే, ఇప్పుడు కాకపోతే ఇప్పుడు ఇంకా తర్వాత ఏం చేసుకోవచ్చు అని ఇలా ఆలోచిస్తూ ఉంటారు. ఇంకొక ధనం దోచుకుని మనం తినాలి అనే అటువంటి ఇటువంటివి కూడా ఆలోచిస్తూ ఉంటారు. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ
పృథక్వేన ధనంజయ. ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యము మూడేసి విధాలు. వాటిని గురించి పూర్తిగా విడివిడిగా వివరిస్తాను విను. ఓ అర్జున, జీవాత్మ రమించే మూడు విధముల సుఖముల గురించి మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరటం గురించి ఇప్పుడు నా నుండి వినుము. ఇక్కడ మళ్ళీ బుద్ధి ఎలా ఉంటుంది వాళ్ళది, ఆ ధైర్యం, వాళ్ళకుండే ధైర్యం ఎలా ఉంటుంది, అలాగే సుఖము అంటే ఆనందం, ఈ మూడింటిని గురించి కూడా మళ్ళీ ఇప్పుడు చెప్తానంటున్నారు అనమాట. మొదటిగా బుద్ధి. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్యాలను, అంటే కర్తవ్యం అంటే చేయవలసినవి, అకర్తవ్యం అంటే చెయ్యకూడనివి, భయాలను, బంధాన్ని, మోక్షాన్ని గ్రహించే బుద్ధి. అంటే ఏది మనకు కర్మ బంధనం కలిగిస్తుంది, ఏది కలిగించదు అనేది తెలుసుకుని ఉంటారు. ఏది ప్రవృత్తి, ఏది నివృత్తి అంటే ఏది నివృత్తి అంటే మనం చేయవలసిందేమో ప్రవృత్తి, నివృత్తి అంటే వదిలిపెట్టవలసింది, అది కూడా తెలుసుకోవాలి. కొంతమంది అన్నింటికి భయపడుతూ ఉంటారు. ఇక్కడ భయాలు అంటే అన్నిటికీ భయపడుతూ ఉంటారు. భయం అనేది ఉండాలి, కానీ జీవితమే భయం అయిపోకూడదు అనమాట. అలా తెలిసిన వాళ్ళు ఈ సాత్వికంగా బుద్ధి కలిగిన వాళ్ళు. అలాగే రాజసికంగా ధర్మాలను, కార్యాలను సరిగా తెలుసుకోలేని బుద్ధి. ధర్మమేదో అధర్మమేదో, చేయవలసిన కార్యమేదో చేయకూడని కార్యమేదో సరిగా తెలుసుకోలేరు, కొంచెం కన్ఫ్యూజ్ అయిపోతూ ఉంటారు. అలాగే తామస గుణంలో అజ్ఞానాంధకారం వల్ల అధర్మాన్ని ధర్మంగా, ప్రతి విషయాన్ని విరుద్ధంగా, విపరీతంగా భావించే బుద్ధి. అంటే మనకి కృష్ణుడు భగవద్గీతలో కూడా చెప్పారు, మనం ఎలా ఉండాలో బోధించారంటే వాళ్ళు ఏమంటూ ఉంటారంటే కృష్ణుడు చెప్తే అది నిజం అయిపోతుందా అని మనకి రివర్స్గా క్వశ్చన్ చేస్తూ ఉంటారనమాట. అంటే ఆ అజ్ఞాన అంధకారం వల్ల అధర్మాన్ని ధర్మంగా, కృష్ణుడు భగవద్గీత మొత్తం ధర్మంగా చెప్తే దాన్ని అధర్మంగా భావిస్తూ ఉంటారు. అలాగే ప్రతి విషయాన్ని కూడా శాస్త్రాలకు విరుద్ధంగా విపరీతంగా భావిస్తూ ఉంటారు. ఉదాహరణకి ధృతరాష్ట్రుడు, ఆయన పుత్ర వ్యామోహం వల్ల తప్పుల్ని ఒప్పులుగా, ఒప్పుల్ని తప్పులుగా ఆలోచిస్తూ ఉండేవాడు అనమాట. తర్వాత సంకల్పము అంటే నిశ్చయము. ఈ సాత్విక గుణంలో ఎలా ఉంటుంది అంటే మనసు, ప్రాణం, ఇంద్రియాలు వీటి వ్యాపారాలను యోగ సాధనతో నిలబెట్టగలిగే నిశ్చలమైన ధైర్యం వీళ్ళకి ఉంటుంది. ఉదాహరణకి హనుమంతుడు ఆయనకి చెప్పారనమాట, సీతాదేవిని కనిపెట్టాలి ఎక్కడ ఉందో అని. ఆయన వెళ్తూ ఉన్నారు, అప్పుడు ఆ మధ్యలో ఒక పర్వతం అంటే మైనాకుడు చెప్తారనమాట, హనుమ నువ్వు చాలా అలసిపోయినట్లున్నావు, కొద్దిసేపు ఈ పర్వతం మీద విశ్రాంతి తీసుకో అని చెప్తారు. ఇక్కడ పండ్లు కూడా తిను, కాసేపు రెస్ట్ తీసుకో, తర్వాత వెళ్ళొచ్చు అని చెప్తారు. కానీ హనుమంతుడు చెప్తారు, ఇది భగవత్ కార్యం, దీనిని ఆపి నేను విశ్రాంతి తీసుకోలేను అని చెప్తారు. అంటే ఆ మనసు కానీ, ఆ ప్రాణం కానీ, ఆ ఇంద్రియాలు అంటే ఈ వ్యాపారం అంటే చేసే అన్నింటినీ కూడా వాళ్ళ యొక్క దృఢ నిశ్చయం అంటే వాళ్ళు ఏదైతే సంకల్పించుకున్నారో దాని మీదే వాళ్ళ శ్రద్ధ అనేది ఉంటుంది. తర్వాత రాజసం. ధర్మార్థ కామాల పట్ల అభిలాష, అభిమానం, ఫలాభిలాష కలిగి ఉండే ధైర్యం. అంటే ఇంద్రియ తృప్తి కోసం వేటి ద్వారా కలుగుతుందో అలాంటి కార్యాలను నిశ్చయించుకుని ఉంటారు. ధర్మము, అర్థము, కామాల పట్ల ఎక్కువగా అభిలాష అనేది ఉంటుంది. దాంట్లో వాళ్ళు ఎక్కువగా ఆ ధైర్యం అనేది కలిగి ఉంటారు అనమాట. అలాగే తమో గుణంలో తామసికంగా బుద్ధి లేనివాడు నిద్ర, భయం, దుఃఖం, విషాదం, మదములను విడిచిపెట్టకుండా చేసే ధైర్యం. అంటే సత్వగుణంలో ఉన్న వ్యక్తి కూడా కలలు కంటారు. ఇక్కడ బుద్ధి లేనివాడు నిద్ర, భయం అంటే నిద్ర అంటే ఎక్కువగా ఇక దీంట్లో ఉంటారు కదా, వీళ్ళు ఎక్కువగా బద్ధకంగా ఉంటారు, సోమరితనంగా. అలాగే ఎక్కువ నిద్రలో ఉంటూ ఉంటారు, అన్నింటికి భయపడిపోతూ ఉంటారు, లేకపోతే అసలు భయం లేకుండా కూడా అప్పుడప్పుడు మొరటగా వ్యవహరిస్తూ ఉంటారు అనమాట. అలాగే దుఃఖము, విషాదము ఇలా అంటే సాత్విక గుణంలో ఉన్న వాళ్ళు కూడా నిద్రపోతారు, వాళ్ళకి కూడా కళలు వస్తాయి. కానీ వీళ్ళ ఏంటంటే అతి నిద్ర అనమాట. మనకి మీ అందరికీ తెలిసే ఉంటుంది, ఒక స్టోరీ చెప్పుకోవచ్చు. ఎలా అంటే ఒక అతను కొన్ని గుడ్లు అనేవి ఇంటికి తీసుకొచ్చుకుంటారనమాట. వాటితో ఆయన ఒక ప్లాన్ చేసుకుంటాడు, ఈ గుడ్లని నేను ఒక ఫామ్ అంటే కోళ్ళ ఫారం పెట్టుకుంటాను, అలా వాటితో నేను గొప్పవాడిని అయిపోతాను. అదే ఆలోచనలో ఆయన ఆ ఇంటికి తీసుకొచ్చి అక్కడ పెట్టుకొని పడుకుని నిద్రపోతారు అనమాట. నిద్రలో ఏం ఆలోచిస్తారు, ఆ గుడ్లలో నుండి కోడి పిల్లలు వచ్చాయి, అవి పెద్దవవుతాయి, మళ్ళీ అవి గుడ్లు పెడతాయి, మళ్ళీ అవి పెద్దవవుతాయి ఆ గుడ్లు, మళ్ళీ అవి గుడ్లు పెడతాయి. ఇట్లా
ఆయన యొక్క వ్యాపారం అనేది బాగా అభివృద్ధి చెందిపోయి అతను కోటేశ్వరుడు అయిపోయాడు. తర్వాత ఏమో అతనికి మ్యారేజ్ అయింది. తర్వాత పిల్లలు పుడతారు. వాళ్ళంతా బాగా అల్లరి చేస్తూ ఉంటారు. అల్లరి చేస్తున్నారు కదా అని చెప్పి ఒక కర్ర తీసుకుని వాళ్ళని కొడదామని ఆ నిద్రలోనే పక్కనే ఉన్న కర్ర తీసుకెళ్ళి ఏదైతే గుడ్లు తీసుకొచ్చి పెట్టాడో వాటిని కొట్టేస్తాడనమాట. అన్నీ కూడా పగిలిపోతాయి. అంటే ఏంటంటే ఎప్పుడూ కూడా అది ఎటు గురించి అయితే ఆలోచిస్తూ ఉన్నాడో ఆ అవివేకంతో అదంతా కూడా పాడు చేసుకుంటాడనమాట. అలాగే ఆనందము. ఆరంభంలో విషంలా ఉన్న అంతంలో అమృత సమానమయ్యే సుఖము. అంటే ఆరంభంలో విషంగా ఉంటుంది, కానీ ఈ మనం అది ఫలితం అనేది ఎలా ఉంటుంది, చాలా అమృత సమానంగా ఉంటుంది అనమాట. ఆత్మానుభూతి పొందే క్రమంలో ఇంద్రియాలను నిగ్రహించుకుంటారు వీళ్ళు. కాబట్టి ఆ నియమ నిబంధనల్ని పాటిస్తారు. ఇవన్నీ ఫస్ట్లో చాలా కఠినంగా అనిపిస్తాయి, కానీ ఎప్పుడైతే దాంట్లో మనం సఫలం పొందితే అది నిజమైన దివ్య స్థితిని పొందడం అవుతుంది. ఉదాహరణకి మీరు అందరూ కూడా భగవద్గీతను ప్రతిరోజు వింటున్నారు, అర్థం చేసుకోవడానికి ప్రయత్నిస్తారు. నాకు చెప్పే అర్హత లేకపోయినా కూడా మీ శ్రద్ధను బట్టి భగవంతుడు మిమ్మల్ని అనుగ్రహిస్తున్నారు. ఎందుకు? భగవద్గీతని మీకు అవగాహన చేసుకోవడానికి వీలయ్యేలాగా. ఇలా మొదట్లో కొంత ఆరంభంలో కొంత విషయంలా ఉంటుంది, అంటే కొంచెం కష్టంగా ఉంటుంది, కానీ అదే లాస్ట్‌లో అమృతం సమానంగా అవుతుంది. అలాగే రాజసికం. మొదటేమో అమృతతుల్యంగా ఉండి చివరకు విషంగా మారేది. ఇంద్రియాల కలయిక వల్ల కలిగే సుఖము. మనకి ఇంద్రియాలు ఉన్నాయి కదా, ముక్కు, చెవులు, కన్ను, ఇలా ఇంద్రియాల వల్ల సుఖం అనిపిస్తుంది. అంటే అది చూడాలి, అది వినాలి, ఇది తినాలి, ఇట్లా ఇవన్నీ కూడా ఏంటంటే మొదట్లో ఏవి పడితే అవి, అంటే తినే కాసేపు లేకపోతే చూసే కాసేపు చాలా ఆనందంగా అనిపిస్తూ ఉంటుందన్నమాట. కానీ భవిష్యత్తులో అన్నీ కూడా ఏంటంటే విషపూరితంగా, అంటే అవి విషతుల్యంగా మారిపోతాయి. ఎందుకంటే మనకి వాటి వల్ల కోరికలు ఎక్కువ అవుతాయి. అవి మనం తీర్చుకోలేకపోతే మళ్ళీ దుఃఖం అనేది మిగులుతూ ఉంటుంది. అలాగే తామసిక గుణంలో నిద్ర, బద్ధకం, ప్రమాదాల వల్ల జనించి ఆదిలోనూ అంతంలోనూ మోహం కలుగజేసే సుఖము. నిద్ర ఇప్పుడు ఇందాక చెప్పుకున్నట్లుగానే దీనికి మనం ఎలా అంటే ఒక మత్తు పదార్థాలు స్వీకరించడము, మద్యం సేవించడము, ఇలాంటివన్నీ తీసుకునేవాళ్ళు. వాళ్ళు ఏంటంటే రాత్రి ఏం చేస్తారో ఉదయానికి వారికి గుర్తుండదు. ఎందుకంటే ఆ ఇంద్రియాలు, ఆ బుద్ధి అన్నీ కూడా నశిస్తాయి కాబట్టి. అవి పనిచేయవు. ఇంద్రియాలు కూడా ఆ డ్రగ్స్ ఏమైనా తీసుకుంటే వాళ్ళ యొక్క ఇంద్రియాలు కూడా పనిచేయవు అనమాట. వారికి ఎప్పుడు కూడా దుఃఖమే మిగులుతుంది. ఆ ప్రారంభంలో కూడా ఏదో ఆనందం పొందాలని వాటిని తీసుకుంటూ బాధపడుతూ ఏడుస్తూ ఏదేదో చేస్తూ ఉంటారు పిచ్చి పిచ్చిగా. కానీ లాస్ట్‌కు కూడా సుఖం అనేది ఉండదు వాళ్ళకి అని ఇక్కడ చెప్తున్నారు. ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు? బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఓ పరంతప, ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులుగా విభజించబడతారు. ప్రతి ఒక్కరికి వాళ్ళ యొక్క గుణాలను బట్టి వాళ్ళు బ్రాహ్మణుల, క్షత్రియుల, వైశ్యుల, శూద్రుల అని విద్యాభ్యాసం సమయంలో గురువులు వాళ్ళ గుణాలను బట్టి, వాళ్ళ కర్మలను బట్టి విభజించేవాళ్ళు అనమాట. వీరు ఈ విషయాలకి పనికి వస్తారు అంటే వీళ్ళు బ్రాహ్మణులుగా పనికి వస్తారు, వీళ్ళు శూద్రులుగా పనికి వస్తారు. ఇలా వాళ్ళని డివైడ్ చేసే, అంటే విభజించేవాళ్ళు. అంతేగాని పుట్టుక బట్టి కాదు. శమోదమస్తపశౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. శమము అంటే శాంతంగా ఉండడం, ప్రశాంతంగా ఉండడం. దమము అంటే ఇంద్రియాలని నిగ్రహించడం. తపస్సు, అలాగే స్వచ్ఛత, అలాగే సహనం, ఓర్పు కలిగి ఉండడం. చిత్తశుద్ధి అంటే నిజాయితీగా ఉండడం. జ్ఞానాన్ని కలిగి ఉండడం. విజ్ఞానం అంటే భగవంతునితో సంబంధాన్ని తెలిసి ఉండడం. మరియు ఇహలోకము, పరలోకములపై విశ్వాసం అంటే ధార్మిక విషయాలపై విశ్వాసాన్ని కలిగి ఉండడం. ఇవి బ్రాహ్మణుల యొక్క సహజ సిద్ధ స్వభావ కర్మ లక్షణములు. ఇలా చేసే ఇవన్నీ కలిగిన వాళ్ళని బ్రాహ్మణులు అని అంటారనమాట. ఇవి 9 ఉంటాయి. ఈ 9 గుణాలు కూడా బ్రాహ్మణులకు సంబంధించినవి.
శౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, యుద్ధంలో నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవి క్షత్రియులకు సహజంగా ఉన్న కర్మ లక్షణములు. వాళ్ళు ఏంటంటే ఎప్పుడంటే అప్పుడు యుద్ధానికి సిద్ధంగా ఉండాలి. అలాగే వీళ్ళకి 7 గుణాలు చెప్పారనమాట. శౌర్యము అంటే ఆ శక్తి కలిగి ఉండాలి, ఆ బలము, అలాగే ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం కలిగి ఉండాలి. యుద్ధం చేయాలంటే ఆ యుద్ధంలో నుండి ఎప్పుడు కూడా ఈ రోజు కాదు నేను రేపు చేస్తానని వెనుతిరిగి వెళ్ళిపోని సంకల్పం ఉండాలి. అలాగే విశాల హృదయంతో దయాగుణం కూడా కలిగి ఉండాలి. ఎప్పుడంటే అంటే ఎవరికైనా ఏదైనా ఆపద వచ్చినా లేకపోతే ఎవరికైనా సహాయం అవసరమైనా కూడా వాళ్ళకి చేసే ఆ దయాగుణం అనేది ఉండాలి. మరియు నాయకత్వ సామర్థ్యం అనేది కూడా వీళ్ళకి ఉండాలి. ఋషిగో రక్ష్య వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయం, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారికి సహజ సిద్ధమైన పనులు. అంటే ధనం సంపాదించాలి, వ్యవసాయం చేయాలి. ఎందుకంటే వీటిని కూడా భగవత్ కార్యాలలో వినియోగించడం కోసమే ఇటువంటివన్నీ కూడా వ్యాపారాలు చేయడం అటువంటి ఉద్దేశం అయి ఉండాలన్నమాట. అతని సంతృప్తి కోసం కాకుండా భగవంతుని సంతృప్తి కోసం వాళ్ళు ఈ వర్తక వాణిజ్యాలు చేసి ధనాన్ని కూడా సంపాదిస్తూ ఉండాలి. అలాగే పనులు చేయడం ద్వారా సేవ చేయడం అనేది శూద్ర లక్షణములు గల వారి యొక్క సహజమైన విధి. అంటే ఎవరైతే ఇవి ఏవి చేయలేరు, ఇప్పుడు మనకి బ్రాహ్మణ, క్షత్రియ, వైశ్య వీళ్ళ యొక్క కర్మలు చెప్పారనమాట. వాటిలో ఏవి చేయలేని వాళ్ళు ఉన్నారో వాళ్ళు శూద్రులు. నాకు ఈ పని చేసి పెట్టని వాళ్ళు ఏదైతే అంటే ఆ 3 వర్ణాల వారు ఎవరైతే ఉన్నారో వాళ్ళు ఏదైతే చేయమంటారో అటువంటి వాటిని చేస్తూ ఉండాలి ఈ శూద్రులు అని ఇక్కడ చెప్తున్నారు అనమాట. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విందతి తచ్ఛృణు. స్వభావ సిద్ధ జనితమైన వారి వారి విధులను నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడిన విధులను నిర్వర్తిస్తూ పరిపూర్ణత ఎలా సాధించగలడో ఇక ఇప్పుడు నా నుండి వినుము. వాళ్ళ యొక్క స్వభావజనితమైన విధులను నిర్వర్తించడం ద్వారా పరిపూర్ణ సిద్ధిని సాధించవచ్చు. వాళ్ళకి విధించబడిన విధులను నిర్వర్తిస్తూ కూడా పరిపూర్ణత ఎలా సాధించాలో నేను ఇప్పుడు చెప్తాను, వినమని చెప్తున్నాను. యథ ప్రవృత్తిర్భూతానాం యేన సర్వమిదం తతం స్వకర్మణాత్తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము అయిన సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. అంటే ఎవరి కర్మలు వారు చేయడం వల్ల భగవంతుణ్ణి చేరుకుంటారు. ఒకరు గొప్ప కాదు, ఒకరు తక్కువ కాదు. ఉదాహరణకి ఏదైనా మందిరాలు అంటే గుళ్ళో ఏదో ఒక పండుగలకి, కృష్ణాష్టమి ఇటువంటి పండుగలకి ఏవో ఒక కార్యక్రమాలు జరుగుతూ ఉంటాయి. అక్కడ విగ్రహార్చన చేయగలిగే వాళ్ళు ఉంటే అది చేయాలంటే వాళ్ళని బ్రాహ్మణులాగా మనం చూడాలి. వాళ్ళకి అటువంటి కర్మలు చేస్తూ ఉంటారు. ఇంకొకళ్ళు క్యూ లైన్లో సక్రమంగా, ఇప్పుడు మనకి తిరుపతి అటువంటి వాటిలో మనం చూస్తూ ఉంటాం. అక్కడ ఏంటంటే చాలా ఎక్కువ మంది వస్తూ ఉంటారు. వాళ్ళని పోలీసు వాళ్ళు కానీ లేకపోతే సేవకు వెళ్ళిన వాళ్ళలో కూడా ఎవరైతే కొంచెం బలంగా ఉండి అంతా క్యూ లైన్ అంతా సరి చేయడానికి అర్హత కలిగి ఉంటారో వాళ్ళని అక్కడ నియమిస్తూ ఉంటారనమాట. వాళ్ళని మనం క్షత్రియులుగా చూడొచ్చు. అలాగే వాళ్ళకంటే ధైర్యం ఉండి ఎవరికి ఇబ్బంది కలగకుండా వాళ్ళు చూస్తూ ఉంటారు. అలాగే వైశ్యులు గుడికి విరాళాలు సేకరిస్తూ ఉండడము, బుక్ స్టాల్స్లో ఉండే బుక్స్ని విక్రయిస్తూ ఉండడము, ఇవి అలా చేసే పనులేమో వైశ్యులకి సంబంధించినవిగా మనం చూడొచ్చు అనమాట. ఇలా పైవేమీ చేయలేము అన్నప్పుడు ఒక చెప్పుల స్టాండ్ దగ్గర అయినా ఉండొచ్చు, లేదంటే ఆ ప్రసాదం వితరణ చేస్తూ ఉంటారు, ప్రసాదాన్ని వడ్డిస్తూ ఉంటారు. అంటే వాళ్ళు ఏదైతే చెప్తారో అది చేస్తూ ఉంటారు. ఇలా ఈ శూద్రుల కర్మలు అనమాట. ఇలా దేంట్లో ఉన్నా కూడా వాళ్ళు భగవంతుడిని చేరుకోవడానికి అర్హులే. పరిపూర్ణతను వాళ్ళ యొక్క స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను వాళ్ళు పొందగలరు అని ఇక్కడ చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ
కుర్వన్నాప్నోతి కిల్బిషం. పర అంటే ఇతరుల ధర్మమును సరిగ్గా చేయుట కంటే కూడా సరిగా చేయలేకపోయినా సరే తన స్వధర్మము చేయుటయే వ్యక్తికి శ్రేష్టము. తన స్వభావ సిద్ధ విధులను చేయుటలో వ్యక్తికి పాపము అంటదు. అంటే స్వధర్మం కొద్దిగా కష్టంగా అనిపించినా కూడా పరధర్మం చేయాలనుకోకూడదు. ఎందుకంటే ఆల్రెడీ నీ యొక్క గుణాలను బట్టి నీకు ఈ కర్మలు అనేవి అప్పగించడం జరిగింది, నువ్వు చేయవలసినవి. కాబట్టి వాళ్ళకి ఏవైతే ఉన్నాయో, అంటే బ్రాహ్మణులు సత్వగుణంలో ఉంటారు, క్షత్రియులు రజోగుణంలో ఉంటారు, వైశ్యులు రజోగుణము తమో గుణం మిక్స్ అయి ఉంటారు, అలాగే శూద్రులేమో తమో గుణంలో ఉంటారు. ఏ ఆశ్రమంలో ఉన్న వాళ్ళైనా, ఏ గుణంలో ఉన్న వాళ్ళైనా భగవంతుడి కోసం చేస్తున్నారంటే భగవంతుణ్ణి చేరుకోవచ్చు. వాళ్ళకి ఎటువంటి పాపం కూడా అంటుకోదు. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేణ ధూమేనాగ్నిరివావృతాః. ఓ కుంతీపుత్ర, అగ్ని పొగచే కప్పివేయబడ్డట్టు సమస్త కర్మ ప్రయాసలు ఏదో ఒక దోషముచే ఆవరింపబడి ఉంటాయి. తన సహజ సిద్ధ స్వభావంచే జనితమైన కర్తవ్యములను వాటిలో దోషాలు ఉన్నా సరే ఎన్నటికీ విడిచిపెట్టరాదు. వాటిలో దోషాలు ఉన్నాయి కదా అని విడిచిపెట్టకూడదు. ఎందుకంటే పొగచే అగ్ని కప్పివేయబడ్డట్టు మన కర్మలో ఈ ప్రయాసలు ఏదో ఒక దోషంతో ఆవరింపబడి ఉంటాయి. మనకి ఇప్పుడు చలికాలం, బాగా చలిగా ఉంది అని చెప్పి మనం బాగా మంట ఏదైనా వేసి అక్కడ కూర్చుంటాం. ఆ అగ్నితో పాటు పొగ అనేది కూడా వచ్చి మన కళ్ళు మంట పుడుతూ ఉంటుంది. ఇవన్నీ ఉంటాయి అన్నమాట. కానీ మనం ఆ చలి కాచుకోవడం అనే దాన్ని వదిలిపెట్టాం కదా, ఎందుకంటే చలిగా ఉంది, ఆ పొగ ఉంది, అలాగే అక్కడ అగ్ని అనేది కూడా ఉంది. కాకపోతే కొంత దోషము కొంత ప్రాబ్లము ఉందని చెప్పి మనం దాన్ని వదిలిపెట్టలేము. అట్లాగే మన సహజ సిద్ధ స్వభావంతో వచ్చే ఈ కర్మలను కూడా, కర్తవ్యాలను కూడా చిన్న చిన్న దోషాలు ఉన్నా సరే మనం విడిచిపెట్టకూడదు. అసక్త బుద్ధి సర్వత్ర జితాత్మా విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. అన్ని విషయాల పట్ల ఆసక్తి విడిచిపెట్టి ఆత్మ నిగ్రహంతో, ఆశలు లేకుండా ఫలత్యాగ బుద్ధితో కర్మలు ఆచరించేవాడు పరమోత్తమైన కర్మాతీత స్థితిని పొందుతాడు. మనిషి భగవంతుని యొక్క అంశ కనుక కర్మఫలాలు కూడా భగవంతుడికే సమర్పించాలి. భోగించే అధికారం తనకు లేదని ఎవరైతే నిజంగా తలుస్తారో వాళ్ళే నిజమైన సన్యాసం. అందుకే ఇక్కడ సన్యాసేనాధిగచ్చతి అని చెప్తున్నారు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి నకాంక్షతి సమస్సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. అలా బ్రహ్మస్వరూపం పొందినవాడు ప్రశాంతమైన మనస్సుతో దేనిని ఆశించడు, దేనికి దుఃఖించడు, సమస్త భూతాలను సమభావంతో చూస్తూ నా పట్ల పరమభక్తి కలిగి ఉంటాడు. మనకి ఇంత ముందు కూడా చూసాము, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవ్యస్తిని శుని చైవశ్వపాకేచ పండిత సమదర్శిన. స్థితప్రజ్ఞుడు అనమాట. భగవంతుడి పట్ల పరమభక్తి కలిగి ఉంటాడు. ఎవరిని ఉన్నతంగానూ చూడడు, ఎవరిని కూడా అల్పలుగా కూడా చూడడు. ప్రతి జీవుడు భగవంతుని విభిన్నాంశాన్ని అందరూ కూడా భగవంతుని యొక్క దాసుడు అని తెలుసుకుని ఉంటాడు. కాబట్టి అతడు ఈ భౌతికమైన కోరికలను కానీ, ఈ భౌతికమైన భోగాన్ని కానీ అతడు కోరుకోడు. కాబట్టి దేనికి దుఃఖించడు. అలాగే సమస్త భూతాలను సమభావంతో చూస్తూ పరమభక్తి కలిగి ఉంటాడు భగవంతుని పైన. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకొనవచ్చును. భక్త్యా మాం అభిజానాతి, జానాతి అంటే తెలుసుకోవడం, భక్త్యా అంటే భక్తి ద్వారానే, మాం నన్ను, భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః యథార్థంగా నేను ఎవరో తెలుసుకోవచ్చు. తతో మాం తత్వతో జ్ఞాత్వా నన్ను తెలుసుకున్న పిదప విశతే తదనంతరం, అటువంటి నా భక్తుడు సంపూర్ణ భావంలో విశతే తదనంతరం మళ్ళీ ఆ భగవద్ధామంలో ప్రవేశించును అని ఇక్కడ చెప్తున్నారు. అంటే ఎవరు భగవంతుని ధామమును చేరుతారో కూడా చెప్తున్నారు. అంటే కేవలం భక్త్యామాం, భక్తి ద్వారానే. అలాగే మనకి 15వ అధ్యాయంలో కూడా చెప్పారు కదా, నతద్భాసయతే సూర్యో నశశాంకో నపావక యద్గత్వా న నివర్తంతే
తద్ధామ పరమం మమ, అటువంటి నా యొక్క లోకానికి అతడు, నా ధామానికి అతడు వస్తాడు. ఎందుకంటే అక్కడ సూర్యుడు కానీ చంద్రుడు కానీ ఇటువంటి వాటి అవసరం లేదు, ఎప్పుడు కూడా స్వయంగా ప్రకాశిస్తూ ఉంటుంది. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అథ చేత్వమహంకారాత్ నశోష్యసి వినంక్ష్యసి. నీవు నా యందు మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ మిథ్యాహంకారం చే నా మాటలు వినక పనిచేస్తే నీవు నశిస్తావు. ఇక్కడ ఏం చెప్తున్నారంటే, నీవు నా యందే మనసు కలవాడవైతే అలాగే నా కృపచే అన్ని అడ్డంకులు మరియు కష్టాలను అధిగమించగలవు. అంటే కష్టాలు రావు అని చెప్పట్లేదు, వాటిని నువ్వు అధిగమించగలవు. కానీ ఆ మిథ్యాహంకారం చే, అంటే ఇవన్నీ కూడా నేనే చేస్తున్నాను, ఇదంతా నేను అనుభవించాల్సింది, ఇట్లా ఇవి అన్నీ గనక కలిగి ఉంటే నువ్వు నశిస్తావు. ఎందుకంటే నువ్వు వాటిల్లోనే మళ్ళీ మళ్ళీ వాటి కోసం పాకులాడుతూ ఉంటావు కాబట్టి నువ్వు వాటిలోనే ఇబ్బంది పడుతూ ఉంటావు అని ఇక్కడ చెప్తున్నారనమాట. మనకు కష్టాలు ఉండొచ్చు, కానీ మీ మీద నాకు భక్తి ప్రేమ అనేవి ఉన్నాయి అని నేను భగవంతుని గనక కోరుకుంటే పరిపూర్ణుణ్ణి అవ్వచ్చు. అలాగే భగవంతుని కూడా నేను పరిపూర్ణుణ్ణి కాదు, మరి నేనేం చెయ్యాలి స్వామి అని మనం అడిగితే దానికి భగవంతుడు చెప్తారనమాట, మీకున్న కష్టాలన్నీ నా అనుగ్రహం వల్ల మీరు దాటగలరు. అందుకే ఇక్కడ నా కృపచే అన్ని అడ్డంకులని మీరు అధిగమిస్తారు అని ఇక్కడ చెప్తున్నారు. ఉదాహరణకి కుంతీదేవి చాలా కష్టాలు పడ్డారనమాట. చిన్నప్పుడే ఒక బిడ్డ దూరం అయ్యాడు కర్ణుడు, అలాగే భర్త చనిపోయారు, 5 పిల్లల్ని కష్టపడి పెంచింది, వనవాసాలకు వెళ్ళారు, వనవాసం చేసింది ఆవిడ, పిల్లల మీద హత్యా ప్రయత్నాలు అనేవి జరుగుతూ ఉండేవి, కానీ ఆవిడకి కోపం అనేది ఎప్పుడు కూడా రాలేదన్నమాట. యుద్ధం అయ్యాక రాజ్యం వచ్చింది, అదే మనమైతే అమ్మయ్య ఇక చాలు, ఇంకా మనం సుఖంగా ఉందాము అని అనుకుంటాం. కానీ ఆవిడ మాత్రం ఇక్కడ మనకి శ్రీమద్ భాగవతంలో చెప్తూ ఉంటారు అనమాట, విదత సంతుత శశ్వత్ తత్ర తత్ర జగద్గురు భవతో దర్శనం యత్ స్యాత్ అపునర్భవ దర్శనం. అంటే మరలా మరలా నీ దర్శనము కలుగునట్లుగా ఆ విపత్తులన్నీను మరలా మరలా కలగవాలని నేను కోరుకుంటున్నానని భగవంతుణ్ణి వేడుకుంటారనమాట ఆవిడ. అంటే మళ్ళీ నాకు కష్టాలు ఇవ్వు స్వామి, ఎందుకంటే కష్టాలు ఉన్నప్పుడల్లా నువ్వు మాకు గుర్తొస్తూ ఉంటావు, అలా ఆయన నిన్ను మేము మర్చిపోకుండా ఉంటాము అని. కాబట్టి ఆ భగవంతుడు మనం గనక మనం పరిపూర్ణులు కాకపోయినా ఆయన్నే శరణు వేడితే చెప్తున్నారనమాట, ఆ అడ్డంకులన్నీ కూడా ఆ కష్టాలన్నిటినీ కూడా అధిగమించే శక్తిని నేను ఇస్తాను అని. కానీ ఆ మిథ్యాహంకారంచే ఆయన మాటలు గనక వినకుండా మనం పనిచేస్తే మనం మళ్ళీ అధోగతి చెందుతూ ఉంటాము. ఈశ్వర సర్వభూతానాం హృద్దేశేర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల గతులను నిర్దేశిస్తున్నాడు. అంటే పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో కూడా ఉన్నాడు. మనకి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రం అంటే దేహం అనమాట. ప్రతి ఒక్క దేహంలో కూడా పరమపురుషుడు అంటే భగవంతుడు పరమాత్మ రూపంలో సాక్షాత్గా శ్రీకృష్ణుడే హృదయస్థ పరమాత్మగా అందరి హృదయాల్లో కూడా ఆసీనుడై ఉన్నాడు. మనకి ఎలా అయితే ఇక్కడ చూడండి, చెట్టు మీద 2 పక్షులు ఉంటాయి, ఒకటేమో ఆ పళ్ళని స్వీకరిస్తూ ఉంటుంది, ఇంకో పక్షి ఏమో చూస్తూ ఉంటుంది. ఆ స్వీకరించేది మన ఆత్మ అయితే చూస్తూ సాక్షిభూతంగా ఉండేది పరమాత్మ అన్నమాట. కానీ జీవుడు తన గత కర్మలను మర్చిపోతూ ఉంటాడు, అంటే ఆ తిన్న ఫ్రూట్స్ ని మర్చిపోతూ ఉంటాడు. దానివల్ల ఏంటంటే భౌతిక యంత్రం అనే మళ్ళీ మళ్ళీ ఈ భౌతిక యంత్రం అనే దేహాలని మారుస్తూ ఉంటాడు. ఒక దేహం తర్వాత ఇంకో దేహము, తర్వాత ఇంకో దేహము తీసుకుంటూ ఉంటాడు అనమాట. ఇవంతా కూడా పరమాత్మ చూస్తూనే ఉంటాడు. అతను చేసిన అంటే అతను తిన్న ఆ కర్మలకి, అంటే అతను తిన్న ఫ్రూట్స్కి సంబంధించి మళ్ళీ మళ్ళీ వేరే వేరే దేహాలని తీసుకుంటూ ఉండాలి అని ఇక్కడ చెప్తున్నారు. మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఎల్లప్పుడూ నన్నే స్మరించు, నా భక్తుడివి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము.
ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు. ప్రతిజానే ప్రియోసిమే. నువ్వు నాకు ప్రియమైన స్నేహితుడివి. కాబట్టి నేను ఈ మాట నీకు అంటే వాగ్దానం చేస్తున్నాను అని ఇక్కడ చెప్తున్నారనమాట. కృష్ణుడు చెప్పే ఈ 65, 66 శ్లోకాలు చర్మ శ్లోకాలు అని చెప్తారు. అంటే ఇంతకు ముందు కూడా శ్రీకృష్ణుడు ఇవే చెప్తూ వచ్చారు. అనన్యాశ్చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం యత్కరాశి యదశ్నాశి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఇట్లా చాలా చోట్ల తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్యచ అంటే ఏం చేసినా కూడా నన్ను స్మరిస్తూనే చెయ్యి అని కూడా మనకి చెప్తూ వచ్చారన్నమాట. మళ్ళీ ఇక్కడ కూడా అదే చెప్తున్నారు, మన్మనాభవ మద్భక్తో అంటే నువ్వు నా భక్తుడివి అయిపోవయ్యా అని చెప్తున్నారు. మధ్యాజీ మాం నమస్కురు, నాకు ఎల్లవేళ నువ్వు పూజలు చేస్తూ ఉండు, నాకు నమస్కరిస్తూ ఉండు. మామే వైశ్య సత్యంతే, నువ్వు అప్పుడు తప్పకుండా నన్ను చేరుకుంటావు. ఎందుకంటే నువ్వు ప్రతిజానే ప్రియోసిమే, నువ్వు నాకు ప్రియమైన స్నేహితుడు కాబట్టి అని ఇక్కడ ఆయన మనకి వాగ్దానం కూడా చేస్తున్నారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మములను వదిలి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు. అంటే భగవంతుడు మన కోసం ఎదురు చూస్తూ ఉన్నారనమాట. ఒక తండ్రి ఆ దారి తప్పిపోయిన బిడ్డ కోసం ఎలా అయితే ఇంకా దారి తెచ్చుకోవాలని, లేకపోతే వస్తాడు నా బిడ్డ వస్తాడని ఎలా అయితే ఎదురు చూస్తూ ఉంటాడో, అలా భగవంతుడు కూడా ఏంటంటే మన కోసం ఇంకా ఇంకా సులభంగా చేస్తూ ఉన్నాడు. ఆయన చేరే విధానాన్ని ఇంకా రావాలి, అందరూ కూడా భగవంతుని చేరుకోవాలి అని అంటున్నారనమాట. నేను ఇప్పటి వరకు చాలా యోగాలు చెప్పాను, అంటే ఆ జ్ఞాన యోగము, ఆ యోగము, ఈ యోగము, ఇటువంటి అన్ని కూడా చెప్పాను. కేవలం నువ్వు నా భక్తుడు అవ్వు చాలు, నేను నీకు ఆఖరికి మోక్షయిష్యామి మా శుచః, నీకు మోక్షాన్ని కూడా ప్రసాదిస్తాను. అంటే మన కర్మలను మనం చేస్తూ, అంటే మన కర్మలను వదిలిపెట్టమని చెప్పట్లేదు. మనం చేయవలసిన వాటిని చేస్తూ ఉండాలి. కానీ కృష్ణ భక్తికి ఏదైతే ఉపయోగపడదో అటువంటి వాటిని విడిచిపెట్టాలి. ధనం ఎక్కువగా సంపాదించాలనే ఆ ప్రాకులాటలు అటువంటి వాటిని వదిలిపెడుతూ, అలా అని మనం అన్ని వదిలిపెట్టేయమన్నారు కదా అని ఇంట్లో వాళ్ళని లేకపోతే తల్లిదండ్రుల్ని వీళ్ళని అది వదిలిపెట్టమనేది కూడా కరెక్ట్ కాదు. ఎందుకంటే మనం ఆ స్టేజ్కి అనేది రాలేదు. అలాగే ఇక్కడ చూడండి, ద్రౌపదీ దేవి ఎప్పుడైతే తను చాలా ఆ వస్త్రాపహరణం సమయంలో తను రక్షించుకోవడానికి చాలా ప్రాకులాడుతుంది, సహాయం చేయమని అందరినీ అర్థిస్తుంది. ఎవరు అక్కడ సహాయం చేయరనమాట. ఎప్పుడైతే ఇంకా తన 2 చేతులు వదిలేసి భగవంతుడిని శరణు వేడిందో అప్పుడు భగవంతుడే ఆమెకి అంటే అక్కడ ఆ వస్త్రాలు అనేవి ఇస్తూనే ఉన్నారనమాట. అలా అవన్నీ కూడా భగవంతుడే చూసుకుంటారు. ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచ శుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి. నీకు ఉపదేశించిన ఈ గీతాశాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించేవాడికి ఎప్పుడూ చెప్పకూడదు. అంటే కృష్ణుడే దేవాది దేవుడు అని తెలుసుకుని నమ్మిన వాళ్ళు మాత్రమే దీన్ని అర్థం చేసుకోగలరు, లేదంటే భక్తులు. అలాగే ఇలా కాకుండా ఎవరైతే అసలు భక్తి లేదు, లేకపోతే వినడానికి ఇష్టం కూడా లేదు అని ఎవరైతే ఉన్నారో, అలాగే కృష్ణుని దూషిస్తూ ఉంటారు, ఇటువంటి వాళ్ళకి చెప్పకూడదని ఇక్కడ కూడా చెప్తున్నారు. య ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మైపరాం కృత్వా మామే వైశ్యత్య సంశయః. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. ఇటువంటి వాళ్ళకి ఏంటంటే భక్తియుత సేవ అనేది తప్పనిసరిగా దొరుకుతుంది. భగవంతుని యొక్క సేవలో వీళ్ళు ఏదో ఒక సేవ అనేది ఎప్పుడు కూడా దొరుకుతూనే ఉంటుంది. అతను భగవద్ధామానికి చేరుకుంటారు అని ఇక్కడ ప్రభుపాదుల వారు ఏంటంటే అందరినీ కూడా ఇలా ఈ భక్తియుక్త సేవలో నిమగ్నం చేస్తూ ఉండేవాళ్ళు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి.
నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు. ఎవరు? ఈ యొక్క భగవద్గీత బోధనల్ని ప్రచారం చేస్తూ భగవద్గీత నలుగురికి చెప్తూ ఉండేవాళ్ళు అనమాట. అతని కంటే ఇంకెవరు ప్రియమైన వాళ్ళు కూడా ఉండరు. దీనికి శ్రీల ప్రభుపాదుల వారు కరెక్ట్గా అర్హులన్నమాట. ఈయన ఎప్పుడూ కూడా భగవంతుని యొక్క ప్రచారంలోనే ఉండిపోయేవాళ్ళు. అలాగే అందరికీ కూడా ఈ భగవద్గీత, భాగవతం ఇటువంటి వాటి ఈ గ్రంథాలన్నింటినీ కూడా ప్రచారం చేస్తూ ఉండేవాళ్ళు. అధ్యేష్యతే చయ ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞానయజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. అంటే శ్రద్ధగా విన్నవాళ్ళు, అంటే అర్జునుడు అడుగుతూ ఉంటే కృష్ణ భగవానుడు చెప్తూ ఉన్నారు. అలాగే సంజయుడు ధృతరాష్ట్రుడికి చెప్తూ ఉన్నారు. భగవంతుడే సాక్షాత్తుగా అక్కడ యుద్ధరంగంలో అర్జునుడికి చెప్పిందనమాట. కాబట్టి ఇది చాలా పవిత్రమైనది. అటువంటి పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు, అలాగే తన జ్ఞాన యజ్ఞము ద్వారా భగవంతుణ్ణి పూజించిన వాడని నేను ప్రకటిస్తున్నానని ఇక్కడ భగవంతుడే చెప్తున్నారు. అంటే శ్రద్ధగా విన్నవాళ్ళు, తెలుసుకున్న వాళ్ళు, అంటే మీరు ఇక్కడ 18 రోజుల నుంచి కూడా చాలా టైము వెచ్చించి ఇక్కడ ఉండి మరి ఈ భగవద్గీతని తెలుసుకోవడానికి, భగవద్గీతని వినడానికి వస్తున్నారు. అలాగే అసూయ లేకుండా కూడా వింటూ ఉన్న వాళ్ళని ఇక్కడ మనం అర్థం చేసుకోవాలి. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. హరే కృష్ణ. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపంలో నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. అదే శ్రద్ధగా అసూయ లేకుండా ఎవరైతే దీన్ని వింటారో వాళ్ళు అన్ని పాపాల నుండి కూడా విముక్తి పొందుతారు. అలాగే ఊర్ధ్వలోకాలకి, పుణ్యాత్ములు నివసించే పుణ్యలోకాలకి చేరుకుంటారు. కచ్చిదే తచ్ఛృతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా అని ఇక్కడ భగవంతుడు ఇప్పటి వరకు ఈ గీతాశాస్త్రాన్ని నేను మొత్తం బోధించాను కదా, నీ అజ్ఞానం, ఖచ్చితజ్ఞాన సమ్మోహ, మోహము అలాగే అజ్ఞానము అది నశించిందా లేదా అని అడుగుతున్నారనమాట. అంటే భగవంతుడు అర్జునుడికి ఇక్కడ గురువుగా మళ్ళీ లాస్ట్కి క్వశ్చన్ వేస్తున్నారు. నేను చెప్పాను కదా నీకు ఇది అర్థమైందా లేదా. ఒకవేళ అర్థం కాకపోతే కూడా శిష్యుడికి ఎలా అయితే గురువు మళ్ళీ చెప్పడానికి రెడీగా ఉంటారో భగవానుడు కూడా అక్కడ రెడీగానే ఉన్నారు మళ్ళీ ఒకవేళ అర్జునుడికి అర్థం కాలేదు అంటే చెప్పడానికి. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అప్పుడు అర్జునుడు చెప్తున్నారు, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ అనుగ్రహముచే నా స్మృతిని తిరిగి పొందాను. నష్టోమోహ అంటే ఆ మోహం అనేది నశించింది. స్మృతిర్లబ్ధ, మళ్ళీ నా యొక్క స్మృతిని తిరిగి పొందాను. నా సందేహాలన్నీ తీరిపోయాయి. నీ ఆదేశానుసారం పనిచేయడానికి సిద్ధంగా ఉన్నాను. కరిష్యే వచనం తవ, నీ యొక్క ఆదేశాన్ని పాటించడానికి నేను సిద్ధంగా ఉన్నాను. అంటే మొదట్లో అతను మోహంలో ఉన్నాడు. వీళ్ళందరూ నా వాళ్ళు కదా, వీళ్ళని ఎలా నేను సంహరించాలి, వీళ్ళతో ఎలా యుద్ధం చేయాలి, ఇదంతా కూడా ఒక రకమైన మోహం అన్నమాట. ఇప్పుడు అతను మొత్తం తెలుసుకున్నాడు కాబట్టి ఇక్కడతో ఈ అర్జునుడు చెప్తున్నారు, నా యొక్క మోహం కూడా నశించింది. నా యొక్క స్మృతి అంటే నేను నా తెలివి మళ్ళీ తిరిగి వచ్చింది నాకు. నేను ఇప్పుడు కరిష్యే వచనం తవ, నువ్వు ఏదైతే సెలవిస్తావో నేను అది చేయడానికి సిద్ధంగా ఉన్నాను అని ఇక్కడ చెప్తున్నారు అనమాట. ఇక్కడతో భగవంతుడు అలాగే అర్జునుడు మాట్లాడడం అయిపోయింది. ఇప్పటి నుంచి మళ్ళీ సంజయుడు చెప్తున్నారు ఇక్కడ ధృతరాష్ట్రుడికి. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమం శ్రౌషం అద్భుతం రోమహర్షణం.
సంజయుడు పలికెను, ఈ విధంగా శ్రీకృష్ణార్జునుడు అనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచకం అవుతున్నది. అద్భుతం, రోమహర్షణం. ఆ సంవాదమేమో అశ్రౌషం, అద్భుతం, రోమహర్షణం అన్నమాట. ఎవరైతే ఆ వాసుదేవుడు, ఆ పార్థుడు ఉండి ఇక్కడ ఇలా వాళ్ళిద్దరి యొక్క సంవాదాన్ని నేను విన్నానో, ఆ సందేశము ఎంత అద్భుతంగా ఉందంటే నాకు ఆ రోమాంచకం అవుతుంది. రోమాలు నిక్కబొడుచుకున్నవి. అంత సంభ్రమాశ్చర్యాల్లో నేను ఉన్నాను అని ఇక్కడ చెప్తున్నారు. వ్యాసప్రసాదాచ్యుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునుడితో స్వయంగా మాట్లాడుతున్న యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. వ్యాసదేవుడు ఆయనకి దివ్య చక్షులు అనేది ఇచ్చారనమాట. కాబట్టి ఆయన అర్జునుడితో స్వయంగా అక్కడ యుద్ధరంగంలో మాట్లాడుతున్న యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఇది ఇక్కడ అందుకే చెప్తున్నారు, ఏతద్ గుహ్యమహం, చాలా అత్యంత రహస్యమైనది. ఇటువంటి రహస్యమైన సంభాషణ నేను కూడా వినగలిగాను వ్యాసుని అనుగ్రహం చేత. కాబట్టి గురువు ద్వారా ఆయన ఇదంతా చేయగలిగారు అనేది ఇక్కడ చెప్తున్నారు. రాజన్ సంస్మృత్య సంవాదమిమం అద్భుతం కేశవార్జునయో పుణ్యం పృష్యామి చ ముహుర్ముహు. ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహాద్భుతమైన సంవాదమును పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తున్నాను. రాజన్ సంస్మృత్య, ఓ రాజా అంటే ధృతరాష్ట్రుడికి చెప్తున్నారు. సంస్మృత్య అంటే మళ్ళీ మళ్ళీ గుర్తు చేసుకుంటూ ఆ సంవాదం వాళ్ళిద్దరి మధ్య జరిగిన ఆ సంభాషణని చాలా అద్భుతంగా ఉందని చెప్తున్నారు. కేశవుడు అలాగే అర్జునుడు హృష్యామిచ ముహుర్ముహు, ఆ ఆనందాన్ని నేను ముహుర్ముహు మళ్ళీ మళ్ళీ ఆనందించగలుగుతున్నాను గుర్తు చేసుకుంటూ అని ఇక్కడ ఆయన చెప్తున్నారు. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉండును, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము. ఇక్కడ ఆయన ఫైనల్ గా ధృతరాష్ట్రుడికి చెప్తున్నారనమాట, ఓ ధృతరాష్ట్ర మహారాజా, ఇక నీ పుత్రుల పని అయిపోయినట్టే. ఎందుకంటే ఎక్కడైతే కృష్ణుడు ఉంటాడో అతనెవరు? యోగేశ్వరుడు, అన్ని యోగాలకు కూడా అధిపతి. కాబట్టి ఆ యోగేశ్వరుడు ఎక్కడ ఉంటారో, అలాగే మహాధనుర్ధారి అయిన అర్జునుడు అతను ఎక్కడ ఉంటాడు, వీళ్ళిద్దరూ కలిసి ఎక్కడైతే ఉంటారో అక్కడ శ్రీ అంటే సంపద, విజయము అంటే విజయము, అలాగే భూతి అంటే అసాధారణమైన శక్తి, అలాగే నీతి అంటే నీతి, ధ్రువ అది నిశ్చయముగా ఉంటాయి అని సంజయుడు ధృతరాష్ట్రుడితో ఇక్కడ చెప్తున్నారనమాట. కాబట్టి ఇది నా అభిప్రాయము, నీతిర్ మతిర్ మమ, అది నా అభిప్రాయము అని ఇక్కడ ధృతరాష్ట్రుడికి ఇంకా తేల్చి చెప్పారనమాట. నీ పుత్రులకైతే వాళ్ళకి అక్కడ విజయం అనేది జరగదు, విజయం అనేది లభించదు. ఎందుకంటే అక్కడ ఉన్న వాళ్ళు అర్జునుడు అలాగే శ్రీకృష్ణ భగవానుడు. కాబట్టి నువ్వు ఆ విజయం సంగతి పక్కన పెట్టవలసిందే అని డైరెక్ట్ గానే చెప్పేశారనమాట. సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు ఈ దివ్యమైన సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు. అందుకే ఇందాక మనం చూసాం కదా, ఈ భగవద్గీత ప్రచారాన్ని కూడా మన వంతుగా మనం చేస్తూ ఉండాలి. కాబట్టి మనకు తెలిసిన వాళ్ళకి కూడా ఈ క్లాసుల్లో జాయిన్ చేయించడము, అలాగే మీరు కూడా ఇంకా లెవెల్ 2 క్లాసులు ఉంటాయి, లెవెల్ 3 క్లాసులు ఉంటాయి, వాటికి కూడా రిజిస్ట్రేషన్ చేసుకుని మీరు కూడా ఇంకా దీన్ని లోతుగా అధ్యయనం చేసి అర్థం చేసుకోవడానికి మనం ప్రయత్నిస్తూ ఉండడం అనేది చేయాలి. హరే కృష్ణ. దీని నుంచి మనం ఏం తీసుకెళ్ళాలి? టేక్ అవే మెసేజెస్ ఫ్రమ్ భగవద్గీత. వీఆర్ స్పిరిట్ సోల్స్, మనం ఆత్మలము, దేహంలో ఉన్న ఆత్మలము. కృష్ణ ఈజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్
గాడ్ హెడ్, కృష్ణుడే దేవాది దేవుడు. డివోషనల్ సర్వీస్ ఈస్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్. మనం పరిపూర్ణత సాధించడానికి భక్తియుత సేవ ఒక్కటే ఏకైక మార్గము అనేది ఇక్కడ చెప్తున్నారు. ఇక్కడతో మనకి 18 అధ్యాయాలు కూడా కంప్లీట్ అయ్యాయి. ముఖ్యంగా ఏంటంటే నాకు అంత అర్హత లేకపోయినా కూడా ఈ 18 రోజులకు చెప్పడానికి కూడా నేను ప్రయత్నం చేశాను. భగవంతుని యొక్క కృప వల్ల మరియు గురువుల యొక్క కృప వల్ల వారి యొక్క ఆశీర్వాదాలతో నేను ఈ ప్రయత్నం అనేది చేయగలిగాను. నాకు సహాయ సహకారం అందించిన అందరికీ కూడా, అంటే మాతాజీలకి, ప్రభుజీలకి, అలాగే శ్రీదేవి మాతాజీకి, సూర్యకుమారి మాతాజీకి అందరికీ కూడా ధన్యవాదాలు. అలాగే నాకు ఈ అవకాశం కల్పించిన శ్రీ రాధా గోవింద మందిరం, మ్యాంగ్లూరు, కుళాయి, కర్ణాటక వారికి కూడా చాలా చాలా ధన్యవాదాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय। नमाचार्य श्री हरिदास ठाकुर की जय। विश्वगुरु श्री प्रपात की जय। कृष्णं वंदे।